အားလုံးမင်္ဂလာပါရှင်ဆွေမြ channel လေးကနေပြီးတော့ပြန်လည်ကြည့်ဆွေးပါတယ်เนาะအခုဒီ video လေးကတော့အခုဆွေမြပေါ်ပြထားတဲ့ cardigan အင်ဂျီလေးကိုမျှဝေပေးပါမယ်เนาะဒီအင်ဂျီပုံစံလေးကကြတော့ယူယူလေးနဲ့ထသွားထလာဝိုးလို့ရတဲ့အင်ဂျီပုံစံလေးမျိုးပါเนาะ okay ဒါဆိုရင်ဆွေမြတို့ဒီအင်ဂျီလေးကိုဘယ်လိုထိုးမလဲဆိုတာကိုကြည့်လိုက်ကြရအောင်เนาะပါတော့ဆွေမြတို့ဆွေမြဒီအင်ဂျီလေးကိုထိုးဖို့အတွက်ဒီ AR2 Pro 16ကိုတုံးထားတယ်เนาะဆွေမြ size ဆိုရင်နှလုံးလောက်ကုန်ပါတယ်เนาะ size ကြီးထိုးမယ်ဆိုရင်တော့300 gram လောက်စောင့်ထားပါเนาะဒါမှမဟုတ်ဒီခြေလေးနဲ့လည်းသုံးပြီးထိုးလို့ရတယ်เนาะဆွေမြပြတဲ့ခြေတွေမရှိဘူးဆိုရင်ရှာလို့မတွေ့ဘူးဆိုရင်မြမခြေအကုန်လုံးဘယ်ခြေနဲ့မဆိုထိုးလို့ရတယ်เนาะ 2ply 3ply ခြေမြအကြီးကြီးတွေနဲ့တော့မထိုးပါနဲ့เนาะခြေမြသေးလေးတွေနဲ့အဆင်ပြေတဲ့ခြေလေးနဲ့လိုက်ထိုးလို့ရတယ်အဆိုင်ကိုတော့ 1.95 ကိုသုံးထားတယ်เนาะကိုသုံးမဲ့ခြေကိုအသင့်တော်တဲ့အဆိုင်လေးနဲ့ထိုးကြပါเนาะဟုတ်ကဲ့ဒါဆိုရင်ဒီအင်ဂျီလေးကိုကြမ်းဖြင်းရှင်းပြရမယ်ဆိုရင်ပေါ့เนาะအစမဲ့တန်လေးကိုတော့သီးခံပြီးနားထောင်ပေးပါเนาะတန်ဝင်ပြီးနေမကောင်းဖြစ်နေလို့ပါဒီမှာဒီလိုမျိုးအနောက်ချံဒါအနောက်ချံအရှိချံကကြတော့ကျေသီးတက်လေးပေါ့နော်ဒီမှာပုံထဲမှာပြလာတာကြတော့နားလေးတွေကော့ပြီးပြီးဒီမှာကြတော့မကော့ရသေးဘူးနော်အနောက်လက်ပင်နဲ့အရှိလက်ပင်နဲ့မတူဘူးအရှိလက်ပင်ကနည်းနည်းလေးဟိုက်တယ်ပေါ့နော်ဒီလိုမျိုးလေးနော်ဒါဆိုရင်ဒီလိုပုံစံလေးထုတ်မယ်ဆိုရင်ဒီမှာဆွေမြကအကြံဖြင်းလေးဆွေမြယူထားတဲ့ဖွံ့မီလေးကိုအကြံဖြင်းလေးဆွဲထားတယ်နော်ကြံပြင်းလေးဆွဲထားမယ်ဆိုရင်ဒါလေးကိုရှင်းပြရမယ်ဆိုရင်ဆွေမြတို့ပထမဆုံးကိုထိုးမဲ့အင်ဂျီကိုသုံးမဲ့ခြေနဲ့ကိုလိုချင်တဲ့အနောက်ချံကိုတိုင်ရမယ်ကိုလိုချင်တဲ့အင်ဂျီကကိုဝန်းနေကြအင်ဂျီမှာတိုင်ကြည့်ပါအနောက်ချံကိုဘယ်နဲ့လက်မှယူမလဲเนาะဆွေမြတ်ကတော့အရင်ကြီးလက်ဘေးမှာဟိုက်ချင်တဲ့အတွက်ခုနှစ်လက်မှယူထားတယ်ခုနှစ်လက်မှကိုဆွေမြတ်ကဖွံ့မြေထိုးကြည့်တယ်ဖွံ့မြေထိုးကြည့်တာဖွံ့မြေ59ဆိုရင်ခုနှစ်လက်မှလောက်ရှိတယ်ပေါ့เนาะဒါကြောင့်အနောက်ချံကိုဆွေမြကဆွေမြသုံးထားတဲ့ခြေနဲ့ခုနှစ်လက်မှယူလိုက်တဲ့59ဖွံ့မီ59ချက်ကိုနောက်ချံကိုယူလိုက်တဲ့ဖွံ့မီကိုသုံးတဲ့စာရင်ပြရမယ်နော်59ကိုသုံးတဲ့စာတော့59အစာ3 19ရတယ်ပေါ့နော်19ရတယ်ဆိုရင်ဒီနဘေးကိုအတွက်19ယူမယ်ဒီဘက်နဘေးကိုအတွက်19ယူမယ်ဒီအရှိကိုကြတော့မယူသေးဘူးအရှိကိုမယူသေးဘဲနဲ့ထိုးရင်ထိုးရင်ထိုးရင်နဲ့မှအရှိကိုနည်းနည်းလေးဟိုက်ဟိုက်ပြီးတော့ဆွေမြထိုးပြရင်ထိုးပြရင်ရှင်းပြပေးသွားမယ်နော်ဒါကြောင့်အခုယူရမယ့်ဖွံ့မီကတော့ပထမဆုံးကိုနောက်ချံကိုတိုင်းလိုက်ပါနောက်ချံကိုဖွံ့မီကိုလိုချင်တဲ့လောက်ယူလိုက်ပါဥပမာ59ဆို59နော်သုံးနဲ့စာရင်ပြန်ရမယ်သုံးနဲ့စာပြီးတော့ရလာတဲ့အဖြေကိုနဘေးယူပါဒီအလဲကိုကြတော့မယူသေးဘူးနော်အလဲကိုကြတော့ဖွံ့မီမယူသေးဘူးပြီးလို့ရှိရင်ဒီမှာအပေါင်း1အပေါင်း1လေးတွေရေးထားတာကြတော့ပွားရမယ့်နေရာလေးတွေဒီအင်ဂျီမှာပွားရမယ့်နေရာ4နေရာရှိတယ်ဒါကြောင့်ပွားဖို့အတွက်ဖွံ့မီတစ်ချက်နော်ဖွံ့မီ4နေရာပေါင်းမယ်ဒါဆိုနောက်ချံအတွက်59နဘေး1995ရတယ်ပေါ့နော်95ကို1,2,3,4,4နဲ့ထပ်ပေါင်းတော့69ရတယ်ဒါကြောင့်ဆွေမြကဖွံ့မီ69နဲ့စမယ်နော်အခုကိုလိုက်ထုံမဲ့သူတွေကကြတော့ကိုသုံးမဲ့ချီကိုလိုချင်တဲ့ site ပေါ့နော် site ကိုတိုင်ပြီးတော့ဒေချာလေးစပါဆွေမြနဲ့တူချင်းမှတူမယ်နော်အခုဆွေမြဝတ်ထားတဲ့အင်ဂျီကကြတော့လက်ဘင်းသိမ်းမဟိုက်ဘူးเนาะတက်တော့တက်တာလေးပါပဲเนาะဒါကြောင့်ဖွံ့မဲ့ဖွံ့မီ69နဲ့စမယ်လိုက်ထုံတဲ့သူတွေကကြတော့ကိုကိုချင်းစားမှန်းစားပြီးတော့တွက်ချက်ပြီးတော့ယူကြပါเนาะโอเคဒါဆိုရင်ဆွေမြတို့ဒီအင်ဂျီလေးကိုစားကြပါမယ်ဒီမှာဆွေမြဖွင့်ပြီး69ခုနဲ့စတာတယ်เนาะဆွေမြကတုံးထားတဲ့ခြေကိုနည်းနည်းလေးပေါ့ပွားလေးထိုးမယ်ဆိုလို့လက်ဘင်းကိုတိတ်ပြီးတော့အကျယ်ကြီးမယူထားဘူးเนาะဖွင့်ပြီး69နဲ့စမယ်เนาะပြီးလို့ရှိရင်ပထမဆုံးဆွေမြတို့ကဒီနေရာနေပြီးစမယ်เนาะအပေါင်းတင့်ဆိုတဲ့နေရာနေပြီးတော့စပွားမယ်ပထမဆုံးနေရာမှာအခုခြေထွက်နေတဲ့ပေါက်လေးမှာပွားဖို့အတွက်ဖွံ့မီ3ချက်အရင်ထိုးမယ်ဖွံ့မီ3ချက်ထိုးပြီးလို့ရှိရင်ဒီပထမဆုံးပေါက်မှာပဲတိုင်ရှိ2တိုင်ထိုးမယ်တစ်ပေါက်တည်းမှာစပြီးပွားတယ်เนาะဒီအလဲမှာပွားတာနဲ့နဘေးမှာပွားတာနဲ့မတူဘူးเนาะဆွေမျိုးတို့ကလက်ဘင်းကိုဟိုက်ဟိုက်လေးရအောင်လုံးမမို့လို့เนาะအရှိချမ်းကိုလေဒီလိုမျိုးဖွံ့မီ3ချက်ကိုပါရေလို့ရှိရင်တော့
ต่ชีต้องได้พี่ตัวละบ่เนาะพี่เราชี้ดีเนี่ยมาพ่อมีหน้าเช็ดพี่เองที่ป้องทำมาแบบต่ชีต่ได้เนาะที่เราไม่เลยบ้าไหมที่เราไม่เลยบ้าพี่เราชี้ดีมาเบ็ดด้วยต่ชีสักกูได้ทุ่มไหมดีเนี่ยในวิโรดีเนี่ยที่แต่บ้ามาแต่เช็ดสิเนี่ยต่ชีสักกูได้ทุ่มตัวไหมเนาะตะบ่าวมาตะเช็ดสีตะเช็ดสีเนี่ยพ่อมีอ่ะตะบ่าวมาต่ายสีตะคู่สีตะคู่สีเนี่ย19ต่ายพี่อ๋องโทรละมั้ยเนาะ19ต่ายဒီมาสมัย19ต่ายโทรละเลยเนาะ19ต่ายโทรละเลยสรแล้วดีอ่ะนี่ดีโก19ปีตั้วไปสู้ยินดีอปองดีหน้ามาปွားมั้ยปွားพอด้วยพ่อมีตะบ่าวมาต่ายสีตะต่ายเองโทรมั้ยပြီးလို့ရှိရင်ဖွင့်ပြီးနှစ်ချက်ချမယ်ဒီပေါက်ထဲမှာပဲတိုင်ရှိတိုင်ထပ်ထုံးမယ်เนาะဒီမှာဒီမျိုးလေးဒီလိုမျိုးလေးပွားလိုက်တယ်เนาะဒီမှာပြီးလို့ရှိရင်ဒီမှာပွားပြီးလို့ရှိရင်ဆွေမြတ်တို့ကဒီကနေပြီးတော့ဒီထိနောက်ချမ်းစာအတွက်တိုင်58တိုင်ထိုးသွားမယ်တစ်ပေါက်မှာတစ်ချက်စီတစ်ချက်စီနဲ့เนาะဒီလိုမျိုးတိုင်ရှိလေးတွေတစ်ပေါက်မှာတစ်ချက်စီနဲ့58တိုင်ထိုးသွားမယ်တကယ်လို့ကိုယူထားတဲ့လက်ဘင်းဆိုရင်ကိုအာတွက်ချက်ထားတဲ့အတိုင်းယူရမှာပေါ့နော်ဆွေမြတ်ကဆွေမြတ်တွက်ထားတဲ့အတိုင်း58ဆိုရင်58ထိုးနေတာပါနော်โอเคဒါဆိုရင်ဆွေမြတ်ဆိုရင်58ထိုးလာမယ်နောက်ချမ်းတွက်တိုင်ရှိလေးတွေဒီမှာနော်ဆွေမြတ်နောက်ချမ်းတွက်58တိုင်ထိုးလာတယ်နော်59ဒီကနေထိုးလာပြီလို့ရှိရင်ဒီနေရာမှာပွားရမယ့်နေရာလေးတနေရာရောက်ပြီเนาะဒါဆိုဆွေမြတ်တို့ကတပေါက်မှာပွားမယ်နဘေးကကတ်နေတဲ့ပေါက်မှာတိုင်ရှင်လေးတစ်ထိုင်အရင်ထိုးလိုက်ပါပြီလို့ရှိရင်ဖွင့်ပြီးနှစ်ချက်ချမယ်ပြီလို့ရှိရင်ဒီပေါက်ထဲမှာပဲတိုင်ရှင်တစ်ထိုင်ထပ်ထိုးမယ်ဒါဆိုရင်ဆွေမြတ်တို့ကဒီလိုပုံစံလေးနဲ့ပွားလိုက်တာပေါ့เนาะပြီးရင်ဒီမှာဒီကနေပြီးတော့ဒီထိကိုတိုင်ရှိ19တိုင်ပြန်ထုတ်လာမယ်เนาะအဆုံးထိရအောင်เนาะဒီပုံစံတိုင်း19တိုင်တိုင်ရှိ19တိုင်ထုတ်လာမယ်เนาะโอเคเนาะဒီမှာဆွေမြတ်19ခါထုတ်လာပြီလို့ရှိရင်နောက်ဆုံးမှာအပေါင်း1ပွားထားတဲ့နေရာလေးကိုရောက်ပြီเนาะဒါဆိုရင်ဆွေမြတ်တို့ပွားရမယ်เนาะဒါဆိုထိုးထားတဲ့ယူထားတဲ့ချိန်နဲ့ယူထားတဲ့တိုင်နဲ့ကွက်တိလေးရတယ်เนาะနောက်ဆုံးမှာဆွေမြတ်တို့ကဒီဘက်ကနဲ့တူအောင်ဒီဘက်ကနဲ့တူအောင်လုပ်ရမယ်เนาะဒီဘက်ကနဲ့တူအောင်လုပ်ရမယ်ဆိုတော့နောက်ဆုံးကြံနေတဲ့တစ်ပေါက်မှာတိုင်ရှိတတိုင်းရင်ထိုးလိုက်တယ်ပြီးမှဖွင့်ပြီးနှစ်ချက်ဒီပေါက်ထဲမှာပဲတိုင်ရှိ3တိုင်ပြန်ထိုးမယ်เนาะနဘေးဆုံးမှာပွားတာကြတော့လေအာမတူဘူးအလဲမှာပွားတာလည်းမတူဘူးเนาะဒီလိုမျိုးเนาะဒီပုံစံလေးရမယ်เนาะ3ခုဒီနဘေးမှာ3ခုဖြစ်သွားတာပေါ့เนาะโอเคဒါဆိုရင်ဒါနံပါတ်1ဆင့်မှာဒီလိုပုံစံလေးရသွားပြီเนาะဒီလိုပုံစံလေးရပြီဆိုရင်ဖွင့်ပြီး3ချက်နဲ့ပြန်လှည့်မယ်เนาะ1 2 3ဖွင့်ပြီး3ခါထိုးပြီးပြန်လှည့်မယ်ပြန်လှည့်ပြီးလို့ရှိရင်ဒီနေရာမှာ3ခုဖြစ်နေတယ်เนาะနဘေးမှာ3ခုဖြစ်နေတာကိုဆွေမြတ်တို့က5ခုဖြစ်အောင်လုပ်မယ်เนาะဒီအရင်ကြက်ကြက်မှာကတတိုင်ထပ်ပွားတယ်เนาะဆွေမြတ်တို့ပွားရမှာပြီးလို့ရှိရင်နဘေးကပေါက်မှာကတတိုင်ပြီးရင်နဘေးကပေါက်မှာကတတိုင်ဒီလိုမျိုးဒါဆိုရင်ဖွင့်ပြီး3ချက်ကိုပါရေလို့ရှိရင်တော့ဒီမှာ4တိုင်ရသွားပြီเนาะပြီးလို့ရှိရင်ဒီအလဲမှာဖွင့်ပြီး2ချက်ချားထားတဲ့ပေါက်ထဲမှာတိုင်ရှိတတိုင်ထိုးပြီးရင်ဖွင့်ပြီး2ချက်ချားပြီးရင်တိုင်ရှိတတိုင်ထိုးဒါမျိုးလေးပွားလိုက်တယ်เนาะဒီမှာ1 2 3 4 5 5ခုဖြစ်သွားတယ်เนาะဒီလိုမျိုးပြီးလို့ရှိရင်ဒီမှာဆွေမြတ်တို့ပုံမှန်အတိုင်းပဲတစ်ဖောက်မှာတစ်ချက်စီတစ်ချက်စီနဲ့ဆက်ထိုးသွားမယ်အကုန်လုံး19တိုင်ရှိရမယ်เนาะဒီတိုင်ရှိရထိတ်လေးမှာပေါက်လေးတွေမှာ1
อาสักกูหมอบุนเซนเนตีพี่ตัวเลยนี่ต้องดีลมิโอจะพามาตะเชสีตะเชสีตะเชสีเนี่ยดีปวารีนี่อะไรที่โทรมาบ้านั่นเซนเนติคูตะคูพี่ตัวเลยปอนอเอาตามมาสักกูปอนามาสูนั่นเซติพี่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 เนี่ยปวารีมาหมดเลยเนาะที่มันเนาะสมัยนั่นเซนเนตตันยาเลยปอนอเดี๋ยวจะเนี่ยได้ไปก็เอามาสักกูปอมาเนี่ยเซเนติพี่ตัวเลยเนี่ยตายโตแล้วเลยปอนอพี่รู้ชื่อดีปวาร์ทาร์เลยสมัยรู้ปวาร์ทาร์เลยนี่อะไรกูยาวปีเนาะยาวปีสุยปงมาได้ไหมไอ้ดีเป่าเทมาพ่อมีเนเช่ชาลาเล่ปอกแต่มาไตชีตะไดพ่อมีเนเช่พี่ไตชีตะไดดีโลမျိုးทับปွားเลยเนาะทับปွားเลยพี่รู้ชื่อตะบ้องมาตะเช่สีเนี่ยเปลี่ยนทูตัวมั้ยดีมาดีแฟกโกตะบ้องมาตะเช่สีตะเช่สีเนี่ยดีเนี่ยที่อยากเอาทูละมั้ยเนาะဒီမှာဒီနေရာမှာဒီတိုင်းပဲနောက်ချမ်းအတွက်ထိုးလာပြီလို့ဆိုမဲ့လို့ပွားထားတဲ့နေရာကိုရောက်ပြီဆိုရင်ပုံမှန်တိုင်းပဲဒီဖွင့်မီထိုးနှစ်ချက်ထိုးထားတဲ့နေရာမှာတိုင်ရှိတတိုင်းဖွင့်မီနှစ်ချက်ပြီးရင်တိုင်ရှိတတိုင်းဒီတိုင်းပဲပွားရမှာနော်အစင်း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 ကိုဒီတိုင်းပဲပွားရမယ်နော်ဒီမှာပွားလိုက်တယ်ပြီးလို့ရှိရင်ဒီဘက်ကိုတိုင်ရှိလေးတွေပြန်ထိုးလာမယ်နော်ပုံမှန်တိုင်းတိုင်ရှိလေးတွေပြန်ထိုးပြီးလို့အဆုံးကိုရောက်ရင်สมัยတော့ပြန်ကြည့်မယ်เนาะဒီတိထိုးလာပါเนาะโอเคเนาะဒီမှာဒီပွားထားတဲ့နေရာကိုရောက်ပြီเนาะနောက်ဆုံးမှာဒါဆိုရင်สมัยတော့ကဒီဘက်ကနဲ့တူအောင်လုပ်ရမယ်เนาะဒီဘက်မှာ5ခု5ခုဆိုရင်สมัยတော့လဲပထမဆုံးပွားထားပွားရမယ့်ပေါက်ထဲမှာတိုင်ရှိလေးတစ်ထိုင်ရင်ထိုးလိုက်မယ်ပြီးမှာဖို့မီနှစ်ချက်ချမယ်ပြီးရင်ဒီပေါက်ထဲမှာပဲတစ်ထိုင်အရင်ထိုးမယ်เนาะပြီးလို့ရှိရင်နဘေးကကတ်နေတဲ့ပေါက်မှာတဒိုင်းပြီးရင်နဘေးကကတ်နေတဲ့ပေါက်မှာတဒိုင်းပြီးလို့ရှိရင်နဘေးကဖို့မီပေါ်မှာတပေါက်ပြီးလို့ရှိရင်အဲ့ဒီနောက်ထပ်พ่อมีเยปอกแท้มาเว้ยนอกตะขาถัดทุมเนาะดามาโหเป็กก็เนี่ยตุดู5คู่ผิดตัวมั้ยเนาะดีโหลမျိုးเลย1 2 5เนาะโหเป็กก็พ่อมี3คู่ก็บายีรู้ရှိရင်5คู่ยะเลยสุดแล้วดิဒီปုံစံတိုင်းပြီးလို့ရှိရင်နောက်တစ်ဆင့်ကိုတက်ဖို့အတွက်พ่อมี3ချက်ပြန်ทุมပြီးရင်ပြန်လှည့်มั้ยเนาะพ่อมี3ခါทุပြီးပြီဆိုရင်ဒီနေရာမှာဒီနေရာမှာအာရင်းကြက်ကြက်ပေါက်မှာတတိုင်းเนาะအောက်မှာ9တိုင်းဆိုတော့အပေါ်မှာ9တိုင်းဖြစ်အောင်လုပ်မယ်တတိုင်းပြီးရင်နဘေးကပေါက်မှာတတိုင်းနဘေးကကတ်နေတဲ့ပေါက်မှာတတိုင်းနဘေးကကတ်နေတဲ့ပေါက်မှာတတိုင်းဒါဆိုအကုန်လုံး1 2 3 4 5ပြီးရင်နဘေးကကတ်နေတဲ့ပေါက်မှာတတိုင်း6တိုင်ရပြီเนาะဒါဆိုရင်ပွားထားတဲ့နေရာလေးကိုရောက်ပြီเนาะဖွင့်ပြီးနှစ်ချက်ချထားတဲ့အပေါက်ထဲမှာတတိုင်းဒီလိုမျိုး9တိုင်ဖြစ်သွားမယ်နဘေးကဖွင့်ပြီး3ချက်ကိုပါရေလို့ရှိရင်1 2 3 4 5 6 9เนาะ9ပြီးလို့ရှိရင်ဖွင့်ပြီးနှစ်ချက်ချမယ်ပြီးလို့ရှိရင်ဒီပေါက်ထဲမှာပဲတိုင်ရှိတတိုင်းโอเคဒါဆိုရင်ဒီလိုမျိုးပွားတဲ့အနေထားလေးရပြီပေါ့เนาะဒီနံပါတ်3ဆင့်မှာဒီလိုပုံစံလေးနဲ့ပွားမယ်။စမေတော့ကလေဘလောင်းနဲ့ပဲစထားပွားတဲ့ဟာကြတော့တူတူပဲเนาะ။ပြီးလို့ရှိရင်ပုံမှန်တိုင်းပဲတပေါက်မှာတစ်ချက်စီတစ်ချက်စီနဲ့တိုင်ရှိလေးတွေထိုးမယ်เนาะ။ဒီမှာထိုးလာမယ်ဒီပွားတဲ့နေရာကိုရောက်တဲ့အထိ။ Okay ဒီမှာစမေထိုးလာတယ်เนาะ။ထိုးလာပြီးလို့ဒီပွားတဲ့နေရာဖွင့်ပြီးနှစ်ချက်ထိုးထားတဲ့နေရာရောက်ပြီဆိုရင်ပုံမှန်တိုင်းပဲအဲ့ဒီပေါက်ထဲမှာတိုင်ရှိတတိုင်းဖွင့်ပြီးနှစ်ချက်ချတိုင်ရှိတတိုင်းပြန်ထိုးเนาะဒီပုံစံတိုင်းပဲပွားရမှာเนาะဆွမြအဲ့ဒါဆိုလေအစနဲ့အဆုံးလေးတွေပဲပြမယ်เนาะဒီလိုမျိုးပွားမယ်ပြီးလို့ရှိရင်ပုံမှန်တိုင်းထိုးလာပွားထားတဲ့နေရာကိုရောက်ရင်ထပ်ပွားเนาะတိုင်ရှိဒီပေါက်ထဲမှာတိုင်ရှိတတိုင်းဖွင့်ပြီးနှစ်ချက်တိုင်ရှိတတိုင်းပြီးရင်ထိုးလာပြီးလို့ရှိရင်ဒီအဆုံးကိုရောက်မယ်
อาส่งกูยังมาแบบจะค่ะสมัยเปลี่ยนเปล่ารอไหมเนาะทุกตัวบ้านเนาะโอเคเนาะที่มาสมัยเราทุลาบีโลปงมันได้ไหมเนาะปัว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 บีโลทุลาลูชี่ยี่ที่น่าส่งปัวร้านเนี่ยกูยังบีเนาะที่พ่อมีเนี่ยเช่ทุร้านเนี่ยกูถ้าส่งยี่ที่มาปงมันได้แบบแต่งชีตได้ยินทุเม่พ่อมีเนี่ยเช่แต่งชีตได้ที่เป้าเทมาปงมันได้แบบยันทุเลยเนาะดีโลชี่เองดีนะเบโก้จ้ารอดีเพื่อการเนี่ยดูเอาทุยามะเนาะคนในคู่ยาเอาทุยามะดีมาแต่ใดสุดรอดคู่ยาบีสุดแต่บ่เนาะพี่เองนะเบก้าเป้ามานะคู่นะเบก้าเป้ามาต้องคู่นะเบก้าเป้ามาเลี้ยคู่นะเบก้าเป้ามาตะคู่งาคู่งาได้เนาะคู่หมอกูมาลูกงาได้งาได้ยาบีสู้ยินนบีก็กั้นนี่แหละพ่อมีเลยมาตะไดชาวไดพี่รู้ชื่อยินนอกแท้ไอ้ปอกแท้มาเว้ตะไดถัดทุคนนี้เนาะทีโลမျိုးดาสู้หัวแบกเนี่ยตูๆ1 2 3 4 5 6 9คนนี้ผิดตัวบีดาสู้ยินสุเมตุเยทูละได้หานี่ก็ทีโลปုံสันนี้ยามะทีมาเนาะဒီလိုမျိုးတစ်ဖြည်းဖြည်းတစ်ဖြည်းဖြည်းပွားရမယ်เนาะဒီမှာမြင်လားဒီလိုပုံစံလေးโอเคဒါဆိုရင်ဆွေမျက်တို့နောက်တစ်ဆင့်ကိုတက်မယ်နောက်တစ်ဆင့်ကိုတက်ဖို့အတွက်သူ့ရဲ့ pattern ကဒီအင်ဂျီရဲ့ pattern လေးကဒီလိုမျိုးအတိုင်းရှိလေးတွေ၃တိုင်းထိုးပြီးရင်နောက်ထပ်တစ်ဆင့်ဆိုရင်ပေါ့เนาะအဖို့မြင်လေးတစ်ချက်ခြားခြားပြီးတော့ထိုးရတဲ့အကွက်လေးပေါ့เนาะဒါဆိုရင်ဒီနေရာမှာဖို့မြင်၃ချက်အရင်ထိုးမယ်เนาะပြီးမှပြန်လှည့်မယ်ပြန်လှည့်ပြီးလို့ရှိရင်ဆွေမျက်တို့ကဒီမှာအရင်ကြက်ကြက်မှာတိုင်ရှိတိုင်ရင်ထိုးမယ်เนาะအရင်ကြက်ကြက်မှာတိုင်ရှိတိုင်ရင်ထိုးမယ်ဒီလိုမျိုးပြီးမှဖွင့်မီတစ်ချက်ချမယ်ပြီးရင်တစ်ပေါက်ခြံခဲ့ပြီးနောက်တစ်ပေါက်မှာတိုင်ရှိထိုးမယ်ဖွင့်မီတစ်ချက်ချမယ်ပြီးရင်တစ်ပေါက်ခြံခဲ့ပြီးနောက်တစ်ပေါက်မှာတိုင်ရှိထိုးမယ်ตามမျိုးလေးပြီးလို့ရှိရင်ဖွင့်မီတစ်ချက်ချမယ်တစ်ပေါက်ခြံခဲ့မယ်နောက်တစ်ပေါက်မှာတိုင်ရှိထိုးမယ်ဒီလိုမျိုးရမယ်เนาะပြီးရင်ဖွင့်မီတစ်ချက်ချပြီးလို့ရှိရင်ဒီဆွေမျိုးတို့ဖွင့်မီနှစ်ချက်ထိုးထားတဲ့အလဲကပွားတဲ့ပေါက်ကိုရောက်ရင်လည်းတိုင်ရှိထိုးမယ်ဖွင့်မီနှစ်ချက်ချမယ်ပြီးလို့ရှိရင်ဒီပေါက်ထဲမှာပဲတိုင်ရှိထပ်ထိုးမယ်เนาะဒါမျိုးလေးရမယ်เนาะเนาะဒီမှာပွားပြီးလို့ရှိရင်ဖွင့်မီတစ်ချက်ချမယ်ဖွင့်မီတစ်ချက်ချပြီးလို့ရှိရင်ဒီမှာကျတော့ဒီပွားထားတဲ့နေရာနဘေးမှာဆိုရင်ဒီဘက်ကနဲ့တူအောင်ယူပေးရမယ်เนาะဒီမှာဒီဘက်ကနဲ့တူအောင်ဒီမှာနဘေးကတ်နေတဲ့ပောက်မှာပဲတိုင်ရှိတတိုင်းထိုးပါဖွင့်မီတစ်ချက်ချရတယ်เนาะတိုင်ရှိတတိုင်းဒီတန်းမှာကြတော့ဒီလိုပုံစံလေးနဲ့ထိုးရမယ်เนาะပြီးမှပုံမှန်အတိုင်းပဲဖွင့်မီတစ်ချက်ချပြီးရင်တစ်ပေါက်ခြံပြီးတော့နောက်တစ်ပေါက်မှာတိုင်ရှိတစ်တိုင်းဖွင့်မီတစ်ချက်ချနောက်တစ်ပေါက်မှာတစ်ပေါက်ခြံပြီးနောက်တစ်ပေါက်မှာတိုင်ရှိတစ်တိုင်းဖွင့်မီတစ်ချက်ချတစ်ပေါက်ခြံပြီးနောက်တစ်ပေါက်မှာတိုင်ရှိတစ်တိုင်းเนาะဒါမျိုးလေးဒါမျိုးကွက်လေးကိုဆွေမျက်တို့ထိုးလာမယ်ဒီထိထိုးလာမယ်ဒီထိနောက်ဆုံးဒီနေရာထိရအောင်ထိုးလာမယ်เนาะဒီပွားတဲ့နေရာမှာကြတော့ပွားတဲ့နေရာမှာကြတော့ဒီတန်းမှာအခုဆွေမျက်ပွားပြတဲ့ဒီနေရာပုံစံလေးလိုမျိုးပွားရမယ်เนาะโอเคဒါဆိုရင်ဆုံးကိုရောက်ရင်ပြန်ကြည့်မယ်เนาะโอเคเนาะဒီမှာဆွေမျက်တို့ပွားတဲ့နေရာလေးကိုနောက်ဆုံးဒီနေရာကိုပြန်ရောက်လာတယ်ပေါ့เนาะဒါဆိုပုံမှန်အတိုင်းပဲဟိုဘက်မှာတင်ထားတဲ့အတိုင်းဖွင့်မီတစ်ချက်ချပြီးတော့ဒီကနေအရင်ပွားမယ်เนาะဖွင့်မီတစ်ချက်ချတစ်ပေါက်ကျော်နောက်တစ်ပေါက်မှာတိုင်ရှိဖွင့်မီတစ်ချက်ချတစ်ပေါက်ကျော်နောက်တစ်ပေါက်မှာတိုင်ရှိဖွင့်မီတစ်ချက်ချတစ်ပေါက်ကျော်နောက်တစ်ပေါက်မှာတိုင်ရှိပြီးရင်ဟိုဘက်ကနဲ့တူအောင်အရင်ကြက်ကြက်မှာနောက်ထပ်တစ်ပေါက်ထပ်ထိုးပါနော်ဖွင့်မီ3ချက်နဲ့စထားသလိုမျိုးပေါ့နော်ဒီလိုမျိုးဒါဆိုရင်
ดีเพื่อนแม่หูแม่ดูดูพี่ยามแม่เนาะจีนเนี่ยต้องเลเลบ้าชีเลยดีเพื่อนมาเลยเลบ้าชีเลยเนาะสมัยดูดูดูแม่ทุยาเลยเนาะถ้าส่วนยี่ดีโรมิโออาจารย์เลยทุบีบีส่วนยี่เราจะดังหัวใจพอด้วยพอมีต้องเช็ดเปลี่ยนแรงไหมเปลี่ยนแรงปีโรชีสมัยดูก็ปงมาใจอันยี่จะจำมาแต่ได้อันยี่ทุบแม่เนาะปีโรชีนี่เป็นก็แต่งชีที่เลยมาแต่ได้ปีโรชีดีมาพอมีแต่เช็ดชาร์ทอะไรนี่ยามาพอมีเปล่าเลยมาแต่ได้พ่อมีเป่าเลยมาทุเลยาเด็ดมาโมดีใจทุเลยเลยยาเลยเนาะปีโรชีแต่งชีบอมาแต่ได้แต่งชีเรียนทุตัวแม่เนาะปีโรชีพ่อมีแต่เช่าชาร์ทอะไรนี่ยามาแต่ได้แต่งชีบอมาแต่ได้พ่อมีแต่เช่าชาร์ทอะไรนี่ยามาแต่ได้แต่งชีบอมาแต่ได้พ่อมีเลยชาร์ทอะไรนี่ยามาแต่ได้พี่แต่งชีบอมาแต่ได้ทำอยู่เลยอากงลงจีนี่ต้องเลี้ยงเช้าคนสิกุศลสติกุศลยามเนาะดีมาพี่ลูกชี้ดีสติกุศลเนาะดีพ่อมีเนี่ยชาร์ทอะไรนี่ยามาจ้ารอปุ่มมาได้เบ้แต่งชีแต่ได้พ่อมีเนี่ยเนาะปีโลชีแต่งชีแต่ได้เนี่ยเปลี่ยนปัวไหมเนาะที่ปงซันเลยโอเคเนาะที่มาที่เราปงซันเลยยาบีสูยิ่งที่เนี่ยมาสมัยตะคุชีเปล่าจีน่าจ้ารอเลยที่แต่มายังจีรอที่อีจีมาบ่เนาะยังจีรอปงดีนี้ตัวท่าเราไม่ใช่บุสมัยตะก้าที่พักกูปัวบีรอเซนลามเอสูยิ่งที่เราไม่ยินยินยันยาเลยเนี่ยติดตัดเลยเนี่ยแต่นี่พวกเขายี่จีเลยเนาะต้องนี่ทำอยู่บ้านอยู่ไม่ใช่บุเนาะสมัยทัวร์ละดีมาปีโลชิ่งดีพักกูปงมาได้ไหมเปลี่ยนทัวร์ไหมเนาะอาซาก้าดีเจนเน่ต้องจ้างกูทัวร์ตัวโลมิวไหมเปลี่ยนทัวร์ไหมดีมาดีเป้าแทนมาดีแต่งชีเอทเลยมาแต่งชีแต่ได้ปีโลชิ่งดีพ่อมีเป้าเลยมาแต่ได้เนี่ยเปลี่ยนสีตัวไหมสมัยทัวร์ออกมาชาร์ทอะไรจ้างกูไหมเปลี่ยนสีตัวได้ตัวเนี่ยเป้าได้มาแต่ชีเลด้วยเปลี่ยนทูเมย์นะที่บงซานเลด้ายไปเปลี่ยนสีตัวเมย์เนาะสมัยทูพ่อมีเป้าเลด้วยเทมาทูบีดอทูลาบาดีน่าอุยองยิ่งเลยเอาก็ปัวเปียทาร์ดลูมิวเบย์ปัวบาเปลี่ยนทูลาเมย์ทูลาเมย์ปัวเมย์ดีดีเป็กกูทูลามะปัวมะดีนอกซงกูแลดีนอกซงกูแลดีเป็กกะเนตูอองดีเป็กกะเนตูอองทูยามะเนาะดีนอกซูเนียลีโกโอเคดาซูยิงสุเมตโดดีอซงกูยောက်ยิงเปลี่ยนจิเมเนาะทีมาเนาะสุเมอซงที่เบยยောက်ออทูตวาระเนาะดีเป็กกะโลเมียวทีมาอซงที่ยောက်ออทูเดปี้ยินนอกตะดันกูแลดีปงซันต้ายเบยเปลี่ยนปัวมะเนาะพ่อมีต้องเช็ดแตบีเปลี่ยนแล่เมเปลี่ยนแล้วปีโลชิยิดีอี้จ้าจ้ามาตะไดทูเมปีโลชิยิตะบ้องมาตะแช่สีตะแช่สีเนี่ยเปลี่ยนทูเมเนาะปกติไตเมเนาะปั๊วแล้วนี้เลโกตะบ้อปอกตัวบีสุยิสุเมตุกะลွယ်ตัวล่ะบ่เนาะตะบ้องมาตะแช่สีตะแช่สีเนี่ยปกติไตเมเปลี่ยนทูတော့เมเนาะดีปวายแม่เนี่ยเลยที่โทรละเนาะดีมาดีนะเบ้เลโกจ้ะรอดีโหลမျိုးเลยတဖြည်းဖြည်းတဖြည်းဖြည်းปွားသွားတယ်เนาะဒီမှာဒီနေရာလေးမှာปွားလိုက်တယ်ဆိုမြတ်တို့ဒီပုံစံလေးနဲ့ပြီးလို့ရှိရင်ဒီအလက်တက်တက်ဖွင့်မီနှစ်ချက်ခြားထားတဲ့ပေါက်မှာတိုင်ရှိတဲ့တိုင်ပြီးရင်ဖွင့်မီနှစ်ချက်ပြန်ခြားတိုင်ရှိတဲ့တိုင်ဒီလိုမျိုးလေးเนาะဒီပုံစံလေး
ดีปงซันลิ้นได้แบบดีเส้นมาเลยเนาะแต่พอปอกตัวบีทีมาเนาะดีมาเนี่ยเลี้ยชาวชีสเส้นเส้นลีบดีเลยที่ป้อนให้เนี่ยที่ยาวเองเส้นลีคู่ยามเอบีลูชีดีปงซันได้แบบทุลามเอป้อนเอทุลามเอป้อนเอทุลามเอเนาะทุลามเอน่าสงสัยดีนาที่ยาวที่ทุลามเอเนาะบีเปลี่ยนจีจามเอเนาะโอเคเนาะดีมาดีมาสมัยทุลาดาส่งที่ยาวบีเนาะดีปงซันเนี่ยเนาะดีปงซันเนี่ยส่งที่ยาวบีส่วนใหญ่ดีมาสมัยตะบ้อป่าวเนี่ยเลยปีอาทิตย์เนาะสมัยโตทุลาเดย์เอ็งจีเย่เลเวนเลก้าดีลูปงซันเลยดีลูปงซันจีไลยิ่งตะบ้อป่าวหวานหมูท่าเจ้าดีลูมิวดีลูมิวเลยดีลูมิวเลยพี่ตัวบีสมัยโตเย่เอ็งจีก้าดีเนียเลก้าเลโก้เซนโบด้วยถ้าจ้ารอนาวจบไปกับปอนอนาวฉันเลบินที่มาจ้ารอสมัยดูกาเลบินกูนาวฉันกับดีน่าเชี่ยฉันกับดีลูมิวเลยสุดอ่ะสมัยดูกาตัวบีน่าดีเราเลยไปปัวไหมดีเราเลยปัวบีดอ่ะเชี่ยเลบินด้วยสมัยดูกาพ่อมีเลโก้ยูดอ่ะไหมพ่อมีเลโก้ยูดอ่ะไหมสุดดีเนี่ยมาตะคุชิบยายามากะสมัยดูทุลาระดีนาวส่งเส้นมาปอนอดีเส้นมาสมัยดูกาเลบิงโกเลบิงปัวเราโตบีเนาะอุปมาโกโทเรโกโทเรอีจีมาปอนเนาะนาวซงดีนาทีสุเมียหลูမျိုးပဲไล่ထုံးမယ်ဆိုရင်สุเมียကဒီစင်မှာโอเคရပြီสุเมียเลบิงအရှိเลบิงကိုဒီလောက်ဆိုဒီလောက်ဟိုက်ရင်ရပြီဆိုပြီးတော့ဆိုရင်ဒီမှာสุเมียကရေးလိုက်တယ်ဒီနောက်ကြောချမ်းမှာဒီปัวတဲ့နေရာနေပြီးတော့ဒီปัวတဲ့နေရာထိကိုအကုန်လုံး90ရှိတယ်ပေါ့เนาะสุเมียနဲ့ฉีไซခြင်းမတူတဲ့သူไซจิ้งอินจีไซจิ้งไม่ดูได้ตัวเดียวจ้าหรอคนเองเสร็จแท้มียังเลยมีไหมเนาะแน่ยังเลยแน่ไหมถ้าเป็นกูอะกูอินจีมากูอะกูยี่จีบ้าสมัยมาคนเองเสร็จสิเด้คนเองเสร็จกูเนี่ยปงปงไล่ต่อต้องเสร็จเนี่ยงาเนาะต้องเสร็จเนี่ยงาส่วนยิ่งสมัยตัวก็ดีมาดีปวาระเนี่ยดีตรีกันปงลีบ่เนาะดีปวาระเนี่ยลีมายี่ไล่เด้หนึ่งสองสามสี่ห้าสิบหนึ่งสิบสี่กูสิเด้เนาะสิบสี่กูสิเด้တချမ်းသာ35ဆိုရင်နောက်ထပ်21နဲ့ပေါင်းလို့ရှိရင်35ရမယ်ဒါဆိုစုမြတ်တို့ကဒီမှာဖို့မီ21ခုထိုးရမယ်အဲ့ဒါဆိုရှေ့ချမ်းနောက်ချမ်းတရွယ်တည်းဖြစ်သွားတာပေါ့နော်ဖို့မီ1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 20နဲ့တခုနော်20နဲ့တခုထိုးပြီးရင်ခြိဖြတ်မယ်နော်ခြိဖြတ်လိုက်မယ်နော်ဒီမှာခြိဖြတ်ပြီးလို့ရှိရင်ဒီနေရာမှာခြိဝင်ဆက်မယ်ဒီဖက်မှာเนาะဒီမှာဒီဖက်မှာဒီလိုမျိုးထိုးလိုက်တယ်เนาะပြီးလို့ရှိရင်ဒီဖက်မှာဒီဖက်မှာအထိတ်လေးမှာဖွင့်ပြီး20နဲ့တစ်ခါပြန်ဝင်ဆက်မယ်เนาะဒီနေရာလေးမှာပြီးလို့ရှိရင်ဆုမြတ်ပြန်ပြပေးမယ်အဲ့ဆိုသဘောပေါက်သွားလိမ့်မယ်เนาะဒီမှာခြိဝင်ချိတ်မယ်ပြီးလို့ရှိရင်ဖို့မီ20နဲ့တခါပြန်ထိုးမယ်1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21เนาะ21ရပြီဆိုရင်ဒီမှာဆုမြတ်တို့ရဲ့ level ကဒီလိုမျိုးလေးဖြစ်သွားတယ်ပေါ့သဘောပေါက်တယ်ဟုတ်ဒါနောက်ချမ်းဒါအရှိချမ်းရဲ့လက်ပင်เนาะโอเคဒါဆိုရင်ဆွေမြတို့ဆက်ထိုးမယ်ဆက်ထိုးမယ်ဆိုတော့ကသူကမချိတ်ဘူးเนาะသူကခေါင်းစုံမဟုတ်ဘူးဆွေမြတို့ခါဒီဂန်လေးအရှိခွဲလေးဆိုတော့လေခြေတီးတက်လေးဆိုတော့ဒီမှာဖွင့်မီဖွင့်မီ20နဲ့တစ်ခါထိုးပြီးလို့ရှိရင်เนาะ20နဲ့တစ်ခါထိုးပြီးရင်ဆွေမြတို့ပြန်လှည့်မယ်ပြန်လှည့်ပြီးလို့ရှိရင်ဒီမှာအခုခြိထွက်နေတဲ့20နဲ့1เนาะဆိုမြပြန်ဖြုတ်လိုက်လို့
อากูชีทวันนี่ได้ปังอันนี้บีตันชีทูโพด้วยพ่อมีต้องขาดทูไหมพ่อมีต้องขาดทูบีโลชีเองดีมาลีบาวมีงานนี่บีดอตันชีนั่นเซนเนตได้เปลี่ยนทูลามันเนาะดีลมีดีนี่ต้องลีดีมาดีนั่นทูลามันเนาะทีนี้ที่ยอดได้ที่ที่มาเนาะสมัยดิลมิโอทุลาเนาะนั่นเซนเนตจะได้บอกทุลาบิลูชีดีมามาปวารอบุบามามาลูดอบุตันเย่ปอมาตันเลรีทุตัวไล่ยงเบนเนาะทีน้ากูยอดบิสุยสมัยดูเย่อินจีเลก้าลุยตัวบิเนาะชีเร่ตันเย่ปอลเลรีมาอากงลงจะปอมาจะได้เนี่ยทุตัวไล่ยงเบนเนาะเนาะดีโลมิโอจะเสร็จได้เลยทุกตัวไหมเท่าตัวบีโลทุกตัวบีโลดีเลกูยาวยีเนาะปุ่มมาได้ปัวไหมเนาะสมัยดูดีได้ทุกลาบะเลกูยาวยีปุ่มมาได้ยังปัวไหมเนาะที่มาเนาะดีโลมิโอเลส่งกูปวาร์ในเนียที่ดีเนียที่ยาวลาบีสูงเนาะปงมันได้ไหมเนาะดีปวาร์ในเนียมาจารอสมัยเราปงมันได้เสพปวายไหมพ่อมีเนเชชาบีเนาะปงมันได้เสพปวาไหมเนาะดีปวาร์ในเนียปงมันได้เสพปวาไหมดีไปกูทุลาไหมทุลาไหมปวาไหมปวาไหมเนาะทุลาไหมปวาไหมทุลาไหมปวาไหมปวาไหมเนาะปีลูกชิ้นทุลาบีเนาะดีส่งที่ยาวดีพ่อมีแอร์ส่งที่ยาอ๋อเปลี่ยนโทรไหมเนาะโอเคเนาะดีมาสมัยโทรละละน้าส่งอ่ะส่งแต่ดีเนี่ยเลี้ยวยาวบีด่าสูยินมีลาเทลาชีอ๋อเปลี่ยนยามแม่สูยินดีลมิวพี่ตัวแม่ยี่จีเอ๋เลี้ยบินเลี้ยกะเนาะดีมาดีลมิวเลี้ยบตบบัวดีลมิวเลี้ยพี่แม่เนาะแต่พอเบาปีเขาไอ้สุเนาะดีปงจันเลี้ยแม่ด่าสุยิ่งสุเมียดูกะทุยาระรวยตัวบีเนาะดีเนี่ยมาดีโลเลี้ยมิวยาตัวบีสุยิ่งสุเมียดูกะทูทุเชมีทุเชมปัวตัวยงแม่ดีมาด่าจ้ารอสุเมียดูเล่นเนี่ยดีฮากูกูยาจีเนี่ยเล็บเบายาเรที่ทูตัวแม่เนาะดีโลมิวทาเลโลดีโลชิ่งดีเนี่ยจ้ารอสุเมียดูยูแม่แค่นากูบ่เนาะกูลงบ่ดีเนี่ยดาสูสมัยนั้นก็ตัวก็ดีใจทูตอะไรอย่างเงี้ยสมัยนั้นดีใจมาเสร็จทูเมสูเสร็จทูเมสูตัวก็ดีมาดีเพดานเลี้ยงจ้ารอเจนเนี่ยตรงบีดีลมิโอกวนเลยล่ะเลยดาสูยี่ดีมาเจนเนี่ยตรงบีสมัยนั้นดีใจลมิโอกวนเลยทูยามเองดาสูยี่ดีมาดีเนบีเรกูเลยสมัยนั้นก็ตีบีปวาร์จามลูรอบุนอ่ะเนบีไม่เปียร์อ่ะเนาะเลี้ยงมาเปล่าเลี้ยงเราปุ่มหันได้ปวาร์ตัวยามเองพ่อมีตรงเช่เปลี่ยนเล่นไหมเปลี่ยนเล่นปีลูกชิ้นยิ่งเจ้าจ้ามายิ่งเจ้าจ้ามามาทุเรียร์เลยพ่อมีเล่เช่พ่อมีเล่เช่ทุเมนอ๋อพ่อมีตรงเช่ก็แต่งตัวใจซะแต่เช่ก็เล่มาชาบูด้วยปีลูกชิ้นยิ่งดับเบิลเช่ไหมโน้ดดับเบิลมาแต่งสีทุเมดีมาปีลูกปงจันเลยปีนี้พ่อมีตะขาดับเบิ้ลโจมเองโน้ดดับเบิ้ลมาตันชีทูเองพ่อมีตะขาดับเบิ้ลโจมเองโน้ดดับเบิ้ลมาตันชีทูเองพ่อมีตะเช่ดับเบิ้ลโจมเองโน้ดดับเบิ้ลมาตันชีทูเองที่ปงจันเล่ที่ปงจันเล่เนี่ยทูตัวเองดีปวาร์ในเนี่ยกูยาวเดทีโอเคเนาะဒီမှာဆွေမျိုးတို့ဒီတိထိုးလာတယ်เนาะဒီပုံစံလေးနဲ့ပြီးရင်ပွားတဲ့နေရာကိုရောက်ရင်လည်းဒီပွားတဲ့နေရာမှာကျတော့ပုံမှန်တိုင်းပဲပွားသွားရမယ်เนาะဆွေမျိုးတို့ဒီဆွေမျိုးတို့လိုချင်တဲ့လက်အကျယ်ကိုမရမှချင်းပွားရမယ်เนาะဒီလိုမျိုးတစ်ပေါက်ကျော်နောက်တစ်ပေါက်ပုံမှန်တိုင်းပွားမယ်ဒီတန်းမှာကျတော့เนาะဒီလိုမျိုးနဲ့ပွားသွားရမယ်တဖြည်းဖြည်းတဖြည်းဖြည်းเนาะပွားသွားမယ်ပွားသွားပြီးတော့ထိုးသွားမယ်เนาะထိုးသွားပြီးတော့ဒီနားရောက်ရင်လည်းပွားမယ်ဒီရောက်ရင်လည်းပွားမယ်ဒီရောက်ရင်လည်းပွားမယ်ပြီးရင်ဒီကိုအဆုံးထိရအောင်ထိုးလာမယ်เนาะ
ซงที่ยาวโทรลาบีบีสูยิงซงที่ยาวบีดีนียาที่ซงที่ยาวบีสูยิงพ่อมีตรงเช็ดแต่บีดอเปลี่ยนเล่แม่ปงมาตายแม่ปัวแม่เปลี่ยนเล่ได้เฉยมาดีโลมิโอตายสีโยโย่ตายสีเลยโทรยาเราแม่เนาะดีแต่มาดีแต่มาดีโลมิโอกวนเลยโทรทาได้ด้วยเนาะถ้าสูยิงตัวเปลี่ยนลาเปลี่ยนตัวเปลี่ยนลาเปลี่ยนตัวเปลี่ยนลาเปลี่ยนโทรตัวบ้าโทรตัวบีดอกูอะเล็กก็เป็นเล็กมาย่าจริงเลยบอกย่าจริงเลยเล็กมาเจ้าที่ย่าเอาทุกตัวบ้าสมัยลูกจริงเนี่ยเล็กเจ้าย่าบีสุยเปลี่ยนจีจามเนาะโอเคเนาะดีมาสมัยโทรลาดีเวลาที่โทรลาเลยเนาะดีมาชีโก้จ้ารอเนาะมากลุ่มเสบีลูกชิ้นชีโก้เสทุลูกย่าเลยสมัยดูดีเนี่ยมาไม่ใช่เลยเชื่อบีดอกว่าสังจีบ้าเล็กว่าเล็กก็โอเคบีลาบ่เนาะอะคุณเล็กชิดอสมัยก็เล็กกูดีปะคงอันเนี่ยตายเลยลูกชิ้นชิลามาควายเราอยู่ท่าเลยเนาะแล้วว่ากูจะรองาเลมาควายจอจอเราอยู่ท่าเลยเนาะที่เราอยู่ท่าเลยดีกว่าจะรอแค่นากูแค่นากูเนาะแค่นากูจะรอหัวเป้ปวาร์เนียนี่มีเนาะดีเป้ปวาร์เนียกูตั้งใจไล่ได้เฉยมาเสฉาเลมาสักคนเลมาเราอยู่ท่าเลยเนาะสมัยตั้งใจละสักคนเลมาต้องเจอเนลีดีจีอากูจะเลมหูบ๊อบบ๊อบเลวมาเนาะดาจ้าสมัยดีเป้ยันนี่บิดอสักคนเลมาเราอยู่ท่าเลยเนาะดาสูงยิ่งสมัยดูโอเคบีสูงยิ่งดีเล็ดด้วยกูมาทูดอเบนเน่กูลงกูเบ้ทูดอเมเนาะดีเป้ก้าดีเราปงจันเลียบีสูงยิ่งดีเนี่ยมาสมัยดูก้าเชยเม่เชยบีลูกชิ้นขนาดกูด้วยเบ้เซนอเมเนาะดาสูงยิ่งดีเนี่ยมาดีน้ามาส่งด้านเนาะสมัยดีน้ามาส่งได้เลยสุยิปงมาใจแบบนอนเลยเลยบาแบบที่จีเลยอ่ะส่งได้เลยสุยิดีมาพ่อมีตรงเช็ดแต่ไหมพ่อมีตรงเช็ดแต่พี่ดอปงมาใจแบบทุลามะใจชีแต่เชื่อสิแต่เชื่อสิเนาะสมัยดูทุนี่จะใจดีอันนี้พี่ดอดีนาที่บารมาปวาร์เนียที่ยาวทุลามะเนาะเนาะดีมาดีเนียที่ปวาร์เนียดีโทรลาบีบีสูยดีปวาร์เนียมาตั้งชีเลดได้โทรไลน์ไหมเนาะดีลูกชีดีมาพ่อมีคนเชื่ออยู่ไหมเดนเน่ตองเลงอาเจ้าคนเชื่อดีเนียมาเลยกว่ากูคนเชื่ออยู่ตรงมาห้องอาเชื่อกูเชื่อจะได้เล่าอยู่เลยอะไรเนาะแล้วว่าก็จริงเดียร์เทนลูกชีพ่อมีกูกูสติอยู่โลยาเลยเนาะมิวมิวอยู่โลยาเลยปีโลชิยังดีสมัยโตเล็ดเวเล็กกูเชียงบีโดจอบีโดดีมาตะขาเลยตั้งชีวินโลไลไหมดีปวาร์เนียมาเนาะตั้งชีดีมาทำมิวเล็บดีเนียกูมาทุโรเนาะดีมาจอดว่าไหมปีโลชิยังน่าเชียงกูตะขาเลยทูลามะตันชีเลยฤเนาะตะบอปอกเตเนาะอนาคตกูทูลามะดีอสงกูยောက်ยินเปลี่ยนจิเมเนาะโอเคเนาะดีมาอนาคตมาแล้วสมัยโตดีโลทูลาไปโลชิยินดีปွားได้เนียลิบ่เนาะดีปွားได้เนียลิมาตันชีตะไดทูไล่เมพี่มาพ่อมีคนนี้ค่ะพี่เอ๋ดีเล่นเนี่ยกูมาทูเบเน่ดีเบ้ปวาร์เนี่ยกูตะขาเลยตั้งชีเน่ลันเชยเลยไหมเนาะลันทูเลยไหมถ้าสูงยิ่งดีเบ้เล่นเลยยาวีเนาะดีมาพี่ลูกชิ้นดีมาส่งที่ตั้งชีเลยทูลาบานเนาะโอเคเนาะดีมาสมัยส่งที่ยาวทูลาเลยเนาะส่งที่ยาวส่งตัวบีสูงยิ่งสมัยดูเย่ยิ่งเล่นลีกาดีมาดีลูกพี่นี่เลยไหมพ่อมีเลยเนี่ยเสร็จเลยเด้อถ้าส่วนยังสมัยตัวก็ดีเล่นนี่อย่างกูมาทุเรศงเนาะขนาดกูด้วยเบ้อากูพี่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 เซนออกมาเนาะโอเคถ้าส่วนยังดีมาสมัยตัวก็ดีโลมิโอตายชีเรเบ้ต้องเดินทุบพี่พี่สุดละอากูทุยามะแตงก็ดีโลมิโอเป่าเป่าเลยทุบเมสุดละเนาะพ่อมีเลขาเนตเมสเลขาเนตเป็นลูกชิ้นปงมาตายเบ้ปงมาตายสมัยตัวทุนี่จะตายจะเป่าจ่อเนาะจะเป่ามาตายชีตะบอกจ๋อนอตะบอกมาต่ายชีเนาะพ่อมีตะเช่จ๋าตะบอกจ๋อนอตะบอกมาต่ายชีเนี่ยสมัยโตโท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 ลาบาโท
ทลาโลดีพ่อมีเลนาโกยาวยิ่งเปลี่ยนแปลงไหมเนาะโอเคเนาะดีมาสมัยดูดีโลมิโอทลาโลดีพ่อมีเสถาในยาวยาวปีโซยิ่งแล้วปงมาได้ไหมปงมาได้ไหมแต่เบาจ่อเนาะแต่เบามาได้สิพ่อมีแต่เช็คแต่เบาจ่อเนาะแต่เบามาแต่เบาจ่อเนาะแต่เบามาได้สิพ่อมีแต่เช็คแต่เบาจ่อแต่เบาจ่อเนาะแต่เบามาได้สิดีปกมาตายไปทั่วได้ยารอมั้ยเนาะตะบอกจ๋อเนาะตะบอกมาตายสิพอมีตะเช่ตะบอกจ๋อเนาะตะบอกมาตายสิเนาะพอมีตะเช่ตะบอกจ๋อเนาะตะบอกมาตายสิเนาะดาမျိုးလေးဒါဆိုရင်ဆွေမျိုးတို့ကဒီအင်ဂျီလေးကိုဆက်ပြီးတော့ထိုးသွားလို့ရပြီလို့ထင်ပါတယ်เนาะဒီမှာဒီပုံစံလေးဒီလက်ကိုမထိုးတော့ဘူးဒီလက်ကိုမထိုးတော့ဘူးเนาะလက်ကိုမထိုးဘူးခန္ဓာကိုယ်ကိုပက်လက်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 ထိုးပြီးတော့ဒီအောက်ကိုရအောင်ဆင်းလာမယ်เนาะကိုလိုရှင်တဲ့အရှိရပြီဆိုရင်ဆွေမျိုးတို့ပြန်တွေးကြမယ်เนาะပြန်ကြည့်ကြမယ်အဲ့ဒီအချိန်မှာဆွေမျိုးတို့နားလေးကိုနီးကြက်သီးဖောက်ဖောက်နီးတွေကိုပြပေးမယ်เนาะโอเคเนาะဒီမှာဆွေမျိုးထိုးလာတာဒီအောက်ကိုရောက်နေပြီပေါ့เนาะဒီပုံစံလေးနဲ့ဒီတိုင်းပဲထိုးလာတာအောက်ကိုရောက်နေပြီဒီနေရာကိုရောက်တဲ့အချိန်မှာဆွေမျိုးဝတ်ဆန်လိုက်တယ်ဝတ်ကြည့်လိုက်တယ်เนาะအပေါ်နေပြီတိုင်းလိုက်လို့ရှိရင်လေ15လမ်းမခွဲကြော်ကြော်လောက်ထိရတယ်ပေါ့เนาะအဲ့လောက်ထိဆွေမျိုးထိုးလိုက်တယ်เนาะဆွေမျိုးဝတ်ကြည့်လိုက်တဲ့အချိန်မှာခါတော့လည်းမဟုတ်ဘူးအဲဆွေမျိုးခန္ဓာကိုယ်နဲ့ဆိုရင်ပေါ့เนาะ16လမ်းမအဲ16လမ်းမထိယူလဲရတယ်16လမ်းမလောက်ပဲရှိတယ်เนาะတေချာတိုင်းကြည့်လိုက်တော့เออค้าตุ๋นแล้วไม่หอบปูค้าตินเลยเนาะยังไอ้ตุ๋นเลยไม่หอบปูค้าตินเลยแล้วอยู่ไล่ได้ปอเนาะอศีโกดีมาบ่มาไม่ปัวတော့ปูเนาะจังอ่ะนี่พี่တော့ไม่ปัวတော့เบเนปัดแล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 เออปัดแลหมดปูหมาลุตั้วเปลี่ยนลาเปลี่ยนตั้วเปลี่ยนลาเปลี่ยนโทตั้วได้ปอเนาะだဆိုရင်ซุเมตุอิงจีเลยก็อศียะบีอศียะบีဆိုရင်ซุเมตุก็ซုံးท้าในเนี่ยนี่พี่တော့เจตีปอกเลยผ่องมั้ยเจดีปอกเลยผอกมั้ยสุดแล้วเจดีปอกกูไม่ผอกขึ้นสมัยตุกก็เบเนียเลฤริมาเจดีแท้มะแลสุบิ๊ดอะยินซงฉิ่งจี้มั้ยสมัยก็တော့ดีเองจี้มาสุยิงดีอไถมาตะลงแท้มั้ยดีนาเลมาตะลงแท้มั้ยดีนาเลมาตะลงแท้มั้ยเลลงแม้แท้มาอ้ายแท้ลงชื่อยินเลยเองจี้อ่ะชุบตัวตะๆดีออกสงมาจ้าတော့เลยดีออกจี้มาเซมะแท้ปูเนาะเซมแท้เป็นเนี่ยดีนาเล้มาแท้มั้ยดีโหลမျိုးเลยดีเล้ลงแม้แท้มาดีอเลมาเนียเล้มาจ้าတော့လေနှိတ်เจตีလေးတွေแท้มาเนาะနှိတ်เจตีလေးကိုလဲအလဲမာလိုက်แท้มั้ยပေါ့ဒါမှမဟုတ်အကောင်လုံးเจตีလိုက်แท้มั้ยဆိုရင်အင်းကြီးอ่ะတအားရှုပ်သွားတယ်မလှဘူးအဲ့ဒါကြောင့်အလဲမာနှိတ်เจตีဒီနာတစ်လုံးဒီနာတစ်လုံးဒီနာတစ်လုံးသုံးလုံးထည့်လိုက်တယ်ပေါ့နှိတ်เจตีလေးကိုလေเนาะဒီပုံစံနဲ့သွားမယ်ဒါဆိုစုမြတ်တို့ကဒီနေရာတွေမှာเจตีပေါက်ဖောက်မယ်เนาะเจดีปอกผ้าผู้ด้วยโทยะเหลื่อเอาปฐมสงสุเมกะดีโหลမျိုးกูปอกกูท้าจีนในเนี่ยมาหมั่นจี้เลยไล่หมั่นท่าเลยเนาะဒီมาส่งท้าในเนี่ยနေပြီးတော့ไตโทเล้တွေเนี่ยเจดีปอกผ่องมั้ยอนาก่มมั้ยเนาะไอ้โหลမျိုးทูมั้ยだဆိုရင်ဒီမှာဖွင့်မြေလေးတစ်ချက်တက်လိုက်ပါเนาะပြီးလို့ရှိရင်ဒီဘက်ကိုပြန်မလှဲ့တော့ဘဲနဲ့ဒီเจดีปอกผ่องมั้ยနေရာကိုအရင်သွားမယ်เนาะไตโดทูมั้ยဒီไตชีရဲ့တိုင်မှာဆိုไตโดလေးတွေ3ချက်ทูมั้ยเนาะไตชีတိုင်မှာไตโดလေးတွေ3ချက်ทูมั้ยတဲ့နဲ့တော့เนาะပြီးလို့ရှိရင်ဒီနေရာမှာကျက်သီးပေါက်ဖောက်မယ်ဆိုရင်ဒီမှာဖော်မီ3ချက်လာ3ချက်နဲ့ဆိုစင်ပြေလာဒါမှမဟုတ်4ချက်4ချက်ထိုးပြီးလို့ရှိရင်နောက်တစ်ပေါက်မှာတိုင်တိုလေးနဲ့ချိတ်လိုက်အရင်ဆုံးပြီးလို့ရှိရင်ကိုသုံးမဲ့ကျက်သီးကိုစမ်းကြည့်ပါเนาะเจนี่เลยဆိုရင်ဖွင့်မီ3ချက်လောက်ပဲထားပါเนาะဖွင့်မီ3ချက်နဲ့ဒီမှာတိုင်တူလှမ်းချိတ်တယ်
โอเคเจดีย่าตรงยินตรงยินเนี่ยปังเลยเจดว่ามาสุดอ่ะโอเคเนาะดีลบปงแซมโยดีปงแซมโยตันดูเนาะตันชีดีตันชีเดนียามาสุยินตันดูต้องเช่นวิ่งไหมเนาะต้องเช่นต้องเช่นเนี่ยตันดูเลยเลยเจดีปังพังแม่เนียมาพ่อมีเลยกูต้องแม่เจดีเนี่ยกวดีย่าเอาทุกตัวแม่เนาะปังเลยเช่นแก่แม่ดีลบมิวเลยดีลบชีเนี่ยตันดูตันดูตันดูเลยเลยทุกหลังแม่โทรไปลบดีเนี่ยกูตั้งยกบีโซยินเลยดีเลยไม่หน้าเรื่อยกูเลยแต่พ่อมาตั้งเช่นสิตั้งเช่นสิตั้งเช่นสิเนี่ยตั้งดูทุกตัวแม่เนาะตั้งดูทุกตัวแม่ดีลูกชิ้นดีเพื่อนมาเลยแม่ตั้งดูทุกหลังแม่เนาะดีลูกชิ้นดีมาเลยตั้งดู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 ทุกยินทุกยินเนี่ยน่าสงดีเนี่ยมาลาสงตั้มแม่เนาะดีลูกชิ้นเป็นจีจามแม่เนาะโอเคเนาะดีมากสมัยไตโดเลยเรนเนี่ยเจดีป้าพ่อพี่ดอเป็นอะไรเป็นอะไรเลบินเรนเลยเป็นอะไรเนาะน่าสงเป็นอะไรเป็นอะไรทูดว่าเนาะดีส่งวันลายาวเด็ดปะเนาะส่งวันลายาวลูกชิ้นสมัยดูการที่เนี่ยมาหน้ากอดมันเนาะหน้ากอดมันสุดอปัตมาส่งส่งมาจากเกาหลีเนี่ยเอ็งส่งเชียงรายปะเนาะดีลมิวเลยจะก่อนเลยเนี่ยยังส่งเชื่อได้ปะเนาะพี่ลูกชี้เย่ดีมาพ่อมีแต่เชื่อทูบีรอดีมาตั้งดูเลยแต่เชื่อเอียนทูได้ปะเนาะมาเขาเองทูลมันกลางบุพี่ลูกชี้เย่ดีมาเอามาจีนเนี่ยต้องคุ้มยาวเป้ามาตั้งชี้เลยด้วยทูไหมแต่ได้แต่เป้าได้มาเนาะแต่ได้ยัดตังเลยเนี่ยน่าก้มไหมตรงไหนลีไหนเป่าได้เป่าได้มาเนาะงาเช้าไต่เลยยาเลยคนนี้ไต่เลยยาเลยเนาะชิไต่เลยยาเลยแต่บ่แบบสมัยก่อนคนนี้ไต่เนี่ยน่าเลยลงไหมเนาะดีลงเยอะแต่เป่าได้มาคนนี้ไต่ทวีบีโซยีจีนเนี่ยต้องเป่าชายเลยชาลีเป่าชายเลยชาชาลอยยาเลยจีนเนี่ยต้องเล่บเอาชาบีเราสมัยก่อนเรางาบางเมียงมาไตโดเล่เนี่ยเจอเลยเด้อที่เราเมียวยัดตังเล่เราเด้อพี่ลูกชิ้นแต่ขาเด้อเจดีเป่าเป่าได้เนียเลยพ่อมาไม่พี่ปู่เนาะตู้ปู่มาเบ้ทูตัวยามเนาะเป่าเป่าทาได้เนียเยาวินเลยเจนี่ปังบางเมียงมาเบ้ยัดตังทูเม่เด้อเนี่ยต้องลิงาชาวคนในใจเนาะคนในใจทูบีบีโซยีจีนเนตองลิงาบางเมียงมาไตดูเนชิเนาะดีมาทีโลเมียวยัดตองลิโลบีโดอนาตัดตัวเมทีโลเมียวยัดตองลิเนี่ยอนาโกดีเจดีเป่าเป่าทาเรนียาได้ชาวทูลามเมโทรมาเลยเลเวลมาเลยดีปงจันทร์ใต้เบ้ยัดดังเลยโทรมาโทรมาเนาะบีโลชี้ยังดีเพื่อกูยังยังเลยปงมันใต้เบ้โทรมาปีเอาพี่เอายังยังเลยโทรเนาะน้าสาวสาวกูยังยังสมัยดูชีพยาบีร์สาตาเลยปะเนาะดีมันเนาะสมัยน้าเลยเลยกงหลงกูไล่แต่เนาะเอายอดีเอ็นจีเจดีแท้เนี่ยเลยเหรอดีเลเวลยอปอนเนาะอกงลงตะคาเลยกดไล่ได้เนาะพี่รู้ชื่อยังเจดีแท้เลยเจดีก็กูเนี่ยตะเจดีเลยก็แท้ป่ะเนาะแท้ป่ะพี่รู้ชื่อยังเล่มาจ้ะเหรอเล่มาจ้ะเหรอ3ด้านเราโทรไล่ได้เลยฉีวินฉိတ်ได้ป่ะเนาะดีใช้ก็နေပြီးတော့ฉีวินฉိတ်တယ်ฉีวินฉိတ်ပြီးတော့တိုင်းရှိပဲဒီတိုင်းပဲလက်ကနေထားကိုဒီတိုင်းကြည့်တယ်ပေါ့နော်ဒီလိုမျိုးတိုင်နှစ်ပတ်သုံးပတ်လောက်ထိုးလိုက်သေးတယ်တကယ်လို့ကိုကလက်ကိုရှိရှိလေးရချင်တယ်ဆိုရင်လည်းကိုလိုချင်သလောက်ထိုးပြီးမှအနာကော့လိုက်လို့ရတယ်နော်ဒီလိုမျိုးလက်ကော့တယ်လက်မှလည်းကော့လိုက်ပြီးပြီဆိုတော့ဒီလိုပုံစံလေးဖြစ်သွားတယ်ပေါ့နော်လက်ကလည်းနော်ပြီးလို့ရှိရင်တကယ်တော့ဒီကြက်သီးလေးတွေရဲ့ကြားမှာဒီမှာဒီနေရာမှာနှိပ်ကျက်သီးလေးတွေထဲမှာဆင်းမအပြောင်းနေလို့ထဲမရဖြစ်နေတယ်เนาะတကယ်လို့ဒီမှာအမဲရောင်လေးမှာဆိုရင်
ยังจะยังยังพี่นี่ล่ะดีแม่ยังเลี้ยมาสูงสมัยเลี้ยมาในเจดีเลี้ยดแท้ท่าเลยเนาะที่มาดีเนี่ยมาเจดีเลี้ยลงตาแท้ท่าไปแม่เลี้ยมาในเจดีเลี้ยดแท้ท่าเลยที่ลงมือเนาะไม่ตีไม่ตาเลยเลี้ยแท้ไปบ้าเจดีเลี้ยมาให้แท้ลูกชิ้นชกตัวมาสูงล่ะเลี้ยมาในเจดีเลี้ยเนี่ยวิ่งแท้ท่าเลยปอนเนาะโอเคเนาะดาสูงดีปงจังเลี้ยยาบ้าแม่เนาะที่ลงมือเลี้ยเลี้ยบ้าเลี้ยบีอ่ะเนาะเจเจลียาเจนลูชินเนาะโอ้ซาโทเดเชิงกระเดียมันซาบีอยู่ไปบ้านเนาะโอเคถ้าส่วนยี่ดีวิดีโอเลโก้ดีมาเบะส่งตาไล่ปามเนาะอารมณ์สิบีจ้าบาซิเช่